主要还是有个课本，爱用天子书，再穿插一些，比如讲今前上礼拜就看到个传教士嘅99年前请到个课语的新闻。就顺沙分享给学生诶，就有看到嘛嘅就顺沙上课就补充诶。人家上课迄咪就迄当然有教出来，不过都迄主要诶需求都迄几堂课都迄讲下。无法度呢，我看学生诶，有的班级像沉浸式的班级，就差不多80%都在讲下，不过有的诶就规班诶可能1节2节。校堂一些，安尼就可以来用，总可以用合法来上课。几种迄办迄咪路重点唔免爱教合法，迄唔如迄用合法，用合法来上各种课程。嗰种也唔免单枪教合法。就像我睇學校沒有接嘅他們的校定課程，那校定課程係以合法為主嘅，嗰種我用合法來教佢哋，比如講做料理啊，嘅百香果托克手嘅料理用合法來上，還係有乜嘅各種食物啊，也就係美勞課那種，我來上。所以做各種嘅事情，就會用一些合法入去。我講唔免用去進修呢，我幾多東西合法用嚟講。我就問啊，阿婆人用嚟講，爸爸人用嚟講口拗。同我以前播新聞一樣，有沒有口拗不一樣？就係因為嗰個東西人哋冇講過，冇聽咗人哋類批有講過，都冇人哋用嚟講啊。感覺也幾奇妙都搞個場。個地方嘅講法又冇強，尤其南西煙強，從此嘅，按係睇慢慢教書。睇慢慢教。嗰時候嘅用詞有地位就冇相同，像蓮霧有冇人哋講茶泡啊？蓮霧係茶先度啊，茶泡啊、筍果啊、拍果啊，還有談過棉霧、輪路，真是有拉倒。蓮霧真件。迄個問過青島種講法嘅，也就路喺南部嘅哦。係啊，唔係北部嘅哦，南部路5、6種講法嘅。咁如果咩屯西園嚟講，要按種嘅講法，唔能自己推用。番萬用嚟講啊？番萬講酸果。番萬咩係酸果？衣服嘅咩酸果？衣服咩酸果？面容嗰種咩係酸果？大陸關嘅蘋果棉霧。嗰個從此咩係茶泡從此連落路係茶泡。大家都可以上次冇人講的，應該很頭痛啊你。